สวัสดีเจ้า วันนี้แม่ต้อมมีวิธีก๋านเจียวหอมแดงหื้อกรอบเมินๆ เก็บไว้กิ๋นได้เมินๆ เลยนะเจ้า ไปดูวิธีก๋านทำเลยเจ้า เฮาจะซอยหอมแดงหื้อมันมีความบางเสมอกั๋นนะเจ้า เพราะว่าเวลาเฮาเอาไปเจียวเนี่ย มันจะได้สุกพร้อมกั๋นนะเจ้า นี่นะเจ้า ใจ๊น้ำมันปาล์มในก๋านทอดนะเจ้า ต๋อนนี้น้ำมันยังบ่ค่อยฮ้อนนะเจ้า แม่ต้อมเอาหอมแดงใส่ลงไปเลย พอน้ำมันเริ่มฮ้อนแล้วนะเจ้า ก็หรี่แก๊สลงเนาะ เบาไฟลง เหลือไฟก๋างค่อนไฟอ่อนนะเจ้า คอยคนเป๋นระยะระยะ เริ่มเหลืองอ่อนๆ แล้วนะเจ้า สังเกตดูฟองจะเริ่มน้อยลงแล้วนะเจ้า แสดงว่าความชื้นในหอมแดงอะลดลง พอเหลืองประมาณนี้นะเจ้า อันเนี้ยคือยังบ่ได้ตี้เตื้อ แต่ว่าหื้อปิดแก๊สได้เลย เฮาจะอาศัยความฮ้อนของน้ำมันนะเจ้า เจียวหอมแดงต่อหื้อเหลืองดีเลยเจ้า เพราะว่าน้ำมันเนี่ยมันยังฮ้อนอยู่นะเจ้า หอมมันก็จะก้อยๆ เหลืองขึ้น เหลืองขึ้นเรื่อยๆ เหลืองประมาณนี้นะเจ้า ถือว่าใจ๊ได้แล้วเนาะ แม่ต้อมก็จะเทใส่กระชอนเลย พอเฮาเอาหอมเจียวเฮาออกมาแล้วนะเจ้า เฮาก็ขะใจ๋เอามาผึ่งหื้อหายฮ้อนนะเจ้า เกลี่ยกระจายหื้อมันแผ่ออกนะเจ้า บ่หื้อมันไปก๋องรวมกั๋นเนาะ ถ้ามันไปก๋องรวมกั๋นอยู่มันจะฮ้อนระอุ แล้วมันจะสุกต่อนะเจ้า ถ้ามันสุกต่อ คือมันก็จะไหม้ได้ง่าย แล้วมันก็จะขมนะเจ้า เฮาจะพักไว้หื้อเย็นสนิทก่อน แล้วก็ก้อยเก็บใส่กระปุก ปิดฝาหื้อสนิท ถ้าอย่างเงี้ยจะเก็บได้เมินนะเจ้า เก็บได้เป๋นติ๊ดสองติ๊ดยังกรอบอยู่นะเจ้า อันนี้แม่ต้อมเอามาโรยไก่ทอดหาดใหญ่นะเจ้า ใผตี้อยากจะทำไก่ทอดหาดใหญ่ก็เข้าไปดูสูตรกั๋นได้นะเจ้า แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า